우리 두 사람은 부부가 되는 이 자리에서 다음 내용을 약속합니다. 신부의 아름다운 미소를 항상 볼 수 있도록 웃음을 주는 남편이 되겠습니다. 신랑이 지친 하루의 피오가 풀어줄 수 있도록 늘 미소를 잃지 않는 아내가 되겠습니다. 예쁘고 좋은 것만 보기 쉽지 않은 세상에서 아내를 위해 멋진 몸과 얼굴을 유지하겠습니다. 저 또한 신랑에게 예쁜 모습을 보여줄 수 있도록 늘 바꾸는 아내가 되겠습니다. 서로의 꿈을 공유하며 그 꿈을 이룰 수 있도록 응원하겠습니다. 남과 비교하지 않고 있는 그대로의 모습을 더 사랑하겠습니다. 처음의 마음을 잃지 않겠습니다. 새로운 시작에선 이 순간 항상 서로의 말에 힘이 흐리고 발음과 흘림의 차이를 확정하겠습니다. 남과 부모님과 이 자리에 계신 사객 여러분들 앞에서 예쁘게 사랑하며 살아갈 것을 맹세합니다. 2021년 2월 28일 신랑 이주영 신부 대성균 이어서 이어luence 아멘 아멘 결혼 축하드려요 행복하게 사세요 맛있게 먹고 갈게요 누나 결혼 축하하고 내형한테 찡찡대지 말고 행복하게 살았으면 좋겠어 사랑해 기왕아 축하해 기왕아 축하해 행복하게 잘 살고 돌아오지마 축하해 기왕아 결혼 축하해 찰지국수 맛있게 먹을게 기왕아 결혼 축하해 오늘 봤는데 진짜 멋있더라 앞으로도 잘 살고 나중에 또 같이 만나자 축하해 날씨는 다음 영상에서 만나요.